अविनाशी प्रारब्ध बनाने के लिए अपना बुद्धि योग एक बाप से लगाना है। ओम शांति। आज बाबा की 21 तारीख की मुरली। बाबा कहते, मीठे बच्चे, सारी सृष्टि का पालन करता, सारी सृष्टि का पालन करता एक बाप है। सारी सृष्टि का पालन करता एक बाप है। वो कभी किसी की पालना नहीं लेते, वो कभी किसी की पालना नहीं लेते। सदा निराकार हैं, सदा निराकार हैं। यह बात सिद्ध कर सबको समझाओ, यह बात सिद्ध कर सबको समझाओ। কাল পরশুর মুরলিতে বাবা বলছিল না যে আমার তো পাও নেই গলাও নেই, তুমি আমাকে দেবে তো কি দেবে? এমন কি জিনিস আছে এই সংসারের যেটা নিরাকার শিব বাবার কাজে লাগবে, তাই না? বরং ও তো দেনেবালা, এই সংসারের সমস্ত সুখ তোমাকে দেবে, কিন্তু বাবাকে দেব তো আর কি দেব, তাই না? प्रश्न, गॉडली स्टूडेंट की पहली मुख्य निशानी क्या होगी? गॉडली स्टूडेंट की पहली मुख्य निशानी क्या होगी? ईश्वरीय स्टूडेंट तार प्रथम लक्षण की थाकबे? उत्तर, गॉडली स्टूडेंट कभी भी मुरली सुनने बिगर नहीं रह सकते। गॉडली स्टूडेंट कभी भी मुरली सुनने बिगर नहीं रह सकते। वो ऐसे नहीं कहेंगे, वो ऐसे नहीं कहेंगे कि हमें मुरली सुनने की फुर्सत ही नहीं मिलती। वो ऐसे नहीं कहेंगे कि हमें मुरली सुनने की फुर्सत ही नहीं मिलती। जहाँ भी हैं, जहाँ भी हैं पॉइंट्स मंगा कर भी पढ़ेंगे। जहाँ भी हैं पॉइंट्स मंगा कर भी पढ़ेंगे।
कितनी अथाह पॉइंट्स चलती हैं, कितनी अथाह पॉइंट्स चलती हैं। अगर मुरली नहीं सुनेंगे, अगर मुरली नहीं सुनेंगे तो धारणा कैसे होगी, तो धारणा कैसे होगी। यह पढ़ाई है, यह पढ़ाई है, सुप्रीम टीचर पढ़ाने वाला है, सुप्रीम टीचर पढ़ाने वाला है। तो बच्चों को मुरली कभी मिस नहीं करनी चाहिए। यह पढ़ाई है, सुप्रीम टीचर पढ़ाने वाला है, तो बच्चों को मुरली कभी मिस नहीं करनी चाहिए। तो बाबा बोलছেন যারা ভগবানের স্টুডেন্ট আছে সে কোনো দিন মুরলি মিস করবে না, তাই না? এর ইয়াদগার কি দেখানো আছে শাস্ত্রতে, যেই বাঁশি বাজলো সব কোথায়, গরুগুলো সব কোথায়, দৌড়ে দৌড়ে কৃষ্ণের কাছে, তাই না? সব গোপ গোপীগুলো, তাই না? বলা আছে না, কার পা বেঁধে রেখে দিত, খাটে বেঁধে রেখে দিত, তাই না? হাতে বেঁধে ঘুমাতো, কিন্তু সে গোপ গোপীগুলো দৌড়ে দৌড়ে সব চলে আসতো, তাই না? কৃষ্ণের বাঁশি বাজলো মানে কেউ আর থাকতে পারতো না, তাই না? তারপরে এটারও দেখো ইয়াদগার আছে যে কৃষ্ণর বাঁশি, তারপরে তো সে মথুরা চলে গেল, তারপরে তো বাঁশি আর ডাইরেক্ট পাওয়া গেল না। এবার বাঁশি কিভাবে আসলো? পত্রের মাধ্যমে আসলো, চিঠি আসলো, তাই না? তো চিঠিটাও তারা কেমন করলো, এমনভাবে ছিল যে যেই কাগজ যার পাশে পড়লো সেটাতে তার নাম লেখা ছিল। তার মানে এটাও কার ইয়াদগার? বাবা এসে যা বলল, বাবা চলে যাবার পরেও বাবার চিঠি তো শেষ হয় না, বাবার চিঠি তো আসে, আর বাবার চিঠির থেকে সবাই নিজের টুকরোটুকু সংগ্রহ করে নেয়, তাই না? যেটা আমার জন্যে বাবা কি বলেছে, তাই না? কত সুন্দর দেখো ইয়াদগার। তো ওই জন্যে বাবা বলছেন হয়তো তুমি ট্যুরে গেছো, হয়তো ট্রেনে আছো, হয়তো আর কোথায় বেড়াতে গেছো, কোথায় আত্মীয় স্বজনের পার্টিতে গেছো, কিন্তু যে গোপ গোপী আছে সে ঠিক কালেকশন করে নেবে যে কৃষ্ণ আমার জন্যে কি বলেছে, তাই না? ভগবান আমার জন্য কি বলেছে এই পয়েন্টসে ঠিক কালেকশন করে নেবে, তাই না? गीत तुम्हें पाके हमने जहाँ पा लिया है, ओम शांति। अब तुम आत्माएं बाप को जान गई हो। बच्चे जानते हैं एक ही शिव बाबा है, जिसको कोई भी सूक्ष्म व स्थूल शरीर नहीं मिलता है। ब्रह्मा विष्णु शंकर का भी सूक्ष्म शरीर दिखाते हैं, नाम भी है, बच्चे समझते हैं उनमें आत्मा है, सूक्ष्म शरीर है। ब्रह्मा विष्णु शंकर केও देहधारी देखाয়, सूक्ष्म देहधारी, ऊपरे থাকে अमर देह, तो अमर थोड़ी ना देह হয়, আলোর দেহই অমর হয়, তাই না? তো অমর দেহধারী, কিন্তু শিব বাবা সবসময় নিরাকারী পুজো পায়। तो इस समय तुम बच्चे त्रिलोकी नाथ बनते हो। लक्ष्मी नारायण को कोई त्रिलोकी नाथ नहीं कहेंगे। लक्ष्मी नारायण इन तीन लोक, मूल वतन, सूक्ष्म वतन, स्थूल वतन को नहीं जानते।
हर एक बात बुद्धि से निर्णय करनी है कि राइट है या रंग है, তাই না? বাবা বলছেন এখানে অন্ধশ্রদ্ধা নেই, তুমি বিবেক দিয়ে বিবেচনা করো যে বাবা যেটা বলছে সেটা সঠিক কি না। तो सिर्फ जो सुना सत सत कहना यह तो भक्ति मार्ग है, তাই না? ভক্তি মার্গে যা শোনালো আমরা শতবচন মহারাজ মেনে নিলাম, তাই না? হনুমান আকাশে উড়ে, মা দুর্গার 10 হাত, তাই না? যা যা যেমন ভাবে যা খুশি বলল আমরা সব মেনে নিলাম, তাই না? यह तो भक्ति मार्ग है, यहाँ तो अच्छी रीति समझना है। কিন্তু বাবা বলছেন এটা ভক্তি মার্গ না, এখানে জ্ঞান মার্গ। তো বুদ্ধি থেকে তোমাকে যাচাই করতে হবে যে বাবা সঠিক বলছে না কি বলছে। बरोबर ब्रह्मा विष्णु शंकर को सूक्ष्म शरीर है, सिर्फ एक ही शुभ निराकार है। मंदिर तो अनेक अनेक प्रकार के बने हुए हैं और नाम भी अनेक प्रकार के रख दिए। ढेर मंदिर हैं जहाँ शिवलिंग रखा रहता है। बम्बे में है उसको बाबूरी नाथ कहते हैं, তাই না? বাবা বলছেন বম্বের যে মন্দির আছে তার নাম হলো ববুলনাথ, তাই না? বম্বে ফেমাস না, ওইখানে খুব উল্টো পাল্টা কাজ খুব হয়, তো সব বেশি কাঁটা হয়ে গেছে। তো সেই কাঁটাগুলোকেও বাবা কি করেছে, ববুল মতন কাঁটাগুলোকেও ফুল বানিয়েছে, তাই বম্বেতে আছে बबुलनाथ। तो है तो एक शिव, विलायत आदि तरफ भी बहुत नाम रखे हुए हैं। अभी बच्चे जानते हैं हम आत्मा हैं, परम पिता परमात्मा हम बच्चों को समझा रहे हैं, तीनों लोकों का ज्ञान दे रहे हैं। इस समय तुम त्रिलोकीनाथ हो क्योंकि तुम जानते हो। बाबा बोलছেন बाबा आत्मा বাচ্চাগুলোকে এবার 3 লোকেরা বলে দেয় না স্বর্গ মর্ত পাতাল, বাবা বলছেন উপরে কোনো স্বর্গ নেই বা মাটির তলায় কোনো পাতাল লোক নেই, যা আছে 3 লোক। বাবা কি সুন্দরভাবে তার ডেফিনেশন বুঝিয়ে দিয়েছে। जब तक कोई जाने नहीं तो नाथ बन कैसे सकते। श्री ब्रह्मा की औलाद ब्राह्मण ही त्रिलोकी नाथ है, जिनको तीनों लोकों की नॉलेज है। नॉलेज फुल ब्लिसफुल बाप है, वो निराकार बाप हमको नॉलेज दे रहे हैं। तो बाबा कहते वो निराकार बाप हमको नॉलेज दे रहे हैं। कोई साकार मनुष्य को गॉड नहीं कहा जा सकता, यहाँ तो सर्वव्यापी कह देते हैं। अभी तुम बच्चे समझ गए हो, गॉड फादर एक ही निराकार शिव है, जिसकी पालना भी नहीं होती है और सभी की पालना होती है। आत्मा छोटे शरीर में आती है, गर्भ में तो अपना अंगूठा चूसती है। शिव बाबा को अंगूठा नहीं, शिव बाबा कहते हैं मैं तो गर्भ में नहीं जाता हूँ और सब तो गर्भ में जाते हैं, তাই না? দেখো শিব বাবা কেমন থাকে সেই আত্মা পরম ধামে, সে সংসারের কোনো অনুভূতি নেই তার কাছে, এমনকি মায়ের গর্ভেও কেমন ফিল হয় সেটাও সে জানে না। সংসারের ফিলিংস তো নেই মোটে, তাই না? তো ভাবো সে কত পিওর আত্মা, তাই না? কিছুই জানে না, একদম ইনোসেন্ট আত্মা, কিন্তু জ্ঞানের সাগর। কিসের জ্ঞানের সাগর? যে সব আত্মারা কিভাবে নামে আর কি কি করে এইগুলো সব সে সাক্ষী হয়ে উপরে দেখতে থাকে। আর যখন তার সময় হয় সে আসে আর সব কিছু ভালো করে শুনিয়ে দেয়, তাই না? तो फिर उनकी पालना भी होती है। माँ जैसे खाना आदि खाती है, कोई खट्टी चीज़ खाती है तो उसका असर बच्चे पर पड़ता है।
तो बच्चे को नुकसान होता है। शिव बाबा पूछते हैं हमारी तुम पालना कैसे करेंगे, তাই না? বাবার তো না কেউ মা আছে, না কেউ বাবা আছে, না টিচার গুরু। তুমি আমাকে কি পালনা দেবে? আমি তোমাদেরকে পালনা দিই, তাই না? দেখো বাবা কতটা নিঃস্বার্থ সেবা করে। बाबा बोलचेन हमको तो कहते ही हैं सारे सृष्टि का पालन करता, तो मेरे ऊपर कोई है ही नहीं। इन बातों को अच्छी रीति समझना चाहिए। विचार सागर मंथन कर पॉइंट्स निकालनी चाहिए, তাই না? মানুষ আর ভগবানের মধ্যে ডিফারেন্স কি? মানুষের মাতা পিতা টিচার বন্ধু সখা কত কিছু লাগে, ঘর বাড়ি কিচেন স্টোর কত কিছু লাগে। আর ভগবানের কিছুই লাগে না, মাও লাগে না, বাপও লাগে না, টিচারও লাগে না, কিছুই লাগে না। সে উপরে শুধু সাক্ষী হয়ে বসে দেখতে থাকে, তাই না? तो बरोबर शिव बाबा बाबा है, उनको माशूक भी कहा जाता है। सभी मनुष्य मात्र आशिक हैं उस माशूक के। तुम सब सजनिया हो, वो साजन ठहरा। साजन है निराकार। फेमस আছে না শিব पार्वती। तो पार्वती शब्देर माने की? पार वतन में रहने वाली आत्माएं, তাই না? তো পার্বতনে এক আত্মার সঙ্গে শিব বাবা থাকে না, শিব বাবার সঙ্গে অনেক আত্মা থাকে। তো বাবা বলছেন সব আত্মা হলো আমার পার্বতী, আমার সজনী, তাই না? तो साजन है निराकार। कोई साकार व आकार को साजन नहीं कहा जा सकता। सभी का माशूक एक ही निराकार बाबा है। निराकार आत्माएं अपने माशूक को याद करती हैं। याद क्यों करती हैं? जरूर कुछ न कुछ तकलीफ है। तो आत्मा পার্বতীগুলো নিচে নামে, তারপরে যখন এখানে দুঃখ পড়ে তো পার্বতীগুলো সেই শিবকে ডাকা শুরু করে। শাস্ত্রে দেখানো হয়েছে না, শিব তো সমাধিতে আছে আর পার্বতী তো তাকে ডাকছে, চোখ খোলো, আমার কথা শোনো, তাই না? আর একদিন তার তপস্যাতে শিব বাবা প্রসন্ন হয়ে গেছে, চোখও খুলেছে, অমর কথা শুনিয়েছে, লঙ্কাপুরী তাকে গিফট দিয়েছে, স্বর্ণ লঙ্কা, তাই না? তো সব দেখো একুরেট ইয়াদগার আছে, তাই না? তো আমরা কিভাবে ভক্তি করি পার্বতীর মতন সেই দাপরের থেকে। তারপরে সঙ্গম যুগে বাবা আসে, আমাদেরকে অমর কথা শোনায় আর অমরপুরী गिफ्ट दिए जाए स्वर्ण लंका। तो सभी भक्त भगवान को याद करते हैं, তাই না? শাস্ত্রে তো এটাও বলা আছে যে রাবণ কি করলো, মা দুর্গার থেকে বা পার্বতীর থেকে সন্তুষ্ট করে স্বর্ণ লঙ্কা নিয়ে নিল, তাই না? তো দেখো, তো সেটাই তো হলো, সব পার্বতীগুলো নিজের থেকেই তো রাবণকে লঙ্কা দিয়ে দিল, তাই না? यह आशिक माशूक निराकारी हैं। वो जो साकारी आशिक माशूक होते हैं उनकी भी महिमा है और वो बहुत थोड़े होते हैं, एक दूसरे के शरीर पर फिदा होते हैं। उनका कोई विकार के लिए प्यार नहीं होता, सिर्फ एक दो को देखते रहते। देखने बिगर सुख नहीं आएगा। शरीर को याद करते हैं, कहाँ भी बैठे रहेंगे, समझेंगे हमारे सामने माशूक खड़ा है। बाबा के आशिक माशूकेर भालोबासा खूब पसंद। सब समय बोलबे जेरकम आशिक माशूक কাছে থাকুক আর না থাকুক, যেই যা কিছু করতে থাকুক মনে হবে যেন সে পাশে আছে, তাই না? তো সেইভাবে বাবাকে ইয়াদ করো, যেন চোখের সামনে থাকুক আর না থাকুক সে আমার পাশে আছে। उनको साक्षात्कार होता है क्योंकि वो पवित्रता का प्रेम है। शरीर की भी शोभा होती है ना,
बिकार के लिए नहीं, एक दो को देख खुश होते हैं, खाते हुए उनकी याद आई, बस खाना भूल जाएगा, उनको देखते रहेंगे, वो भी थोड़े होते हैं, यहाँ तो सभी के सभी आशिक हैं। তাই না? বাবা বলছেন ওই রকম আশিক মাসুকও থোড়াই থাকে, তাই না? আজকালের আশিক মাসুক তো ভালোবেসে মেরে ধরে টুকরো টাকরো করে দেয়, সে কী করে বাবা, শুনলে তো অবাক লাগে কেমন আশিক মাসুক হয়, তাই না? তো বাবা বলছেন যে দেখো সেই রকমও থোড়ে থাকে उस मासूक शिव बाबा के, परंतु कितने थोड़े सच्चे आशिक बनते हैं जो पास विद अनर्स होते हैं। 8 दानों की कितनी महिमा है। तो जब भक्तों को भगवान मिला है तो उनको कितना याद करना चाहिए। बाप कहते हैं बच्चे निरंतर मुझे याद करो, क्योंकि मेरे से तुमको बहुत सुख मिलता है। वो तो करके अल्पकाल का सुख मिल जाता है, आपस में बहुत लब रहता है, তাই না? বাবা বলছেন আশিক মাসুক কত আর ভালোবাসা পায়, অল্পটুকু সুখ পায়, তাই না? তো বিয়ের পরে তো ঝগড়া শুরু করে দেয়, তাই না? কিন্তু বাবা বলছেন যে তোমাকে কিন্তু আমি অপার সুখ দিয়ে যাব। यह फिर है बेहद के बाप से बेहद का लब, बेहद का प्यार एक में रहता है। बच्चे जानते हैं उनका कोई शारीरिक नाम नहीं है। विष्णु के 2 रूप, लक्ष्मी नारायण की जरूर डिनाइस्टी होगी। सतयुग आदि में लक्ष्मी नारायण का राज्य होगा तो जरूर प्रजा भी होगी। बुद्धि भी कहती है सतयुग आदि में इतने होंगे, फिर वृद्धि होती जाएगी। सतयुग आदि में लक्ष्मी नारायण का राज्य था। बरोबर यमुना के कंठे पर राधे कृष्ण की राजधानी थी, তাই না? যমুনা নদী কিনারা দিল্লি, তাই না? এখনও রাজধানী ভারতের, তাই না? বাবা বলছেন তখনও ভারতের রাজধানী কি হবে? যমুনা নদী কিনারা, যেখানে কৃষ্ণের বাঁশি বাজবে, মানে সেই যমুনা নদী কিনারা সেই দিল্লি, কিন্তু দিল্লি হবে না, তার নাম কি হবে? পরিস্তান। गंगा जमुना आदि यह तो बहुत नदियां हैं, नदी किनारे रहते थे। यह जो दिखाते हैं सागर में द्वारिका डूबी आदि, ऐसी कोई बात नहीं, তাই না? তো সাগরে কোন দ্বারিকা ডুবে গেল? সাগরে সব বিদেশ রূপী দ্বারিকা ডুবে গেল, তাই না? কৃষ্ণের দ্বারিকা ডুবিনি, কৃষ্ণের দ্বারিকা তো এখনো আছে। কৃষ্ণের দ্বারিকা, কৃষ্ণকে তো যমুনা নদী কিনারাতে দেখানো হয়, সে তো এখনো আছে, পুরনো হয়ে গেছে। কিন্তু দ্বারিকা, কোন দ্বারিকা ডুবে গেল? যে হলো পুরো টোটাল বিদেশ ডুবে গেল সমুদ্রের ভিতরে। यह तो न कोई सागर के किनारे देवताओं के गांव होते हैं। यह बम्बई थोड़े होगी, अभी यह तुम्हारी बुद्धि में है, তাই না? বাবা বলে না বোম্বে, কলকাতা, মাদ্রাস এইগুলো থাকবে না, কেননা বম্বেও ছিল ছোট্ট গ্রাম, কলকাতাও ছিল ছোট্ট গ্রাম, তাই না? সব কলকাতার আর ক্যালেন্ডারই তো বলে দেয় কত 1400, তো 1400 কত মানা 1250 বছর যদি কলিযুগ হয়, তাহলে দাপরের শেষের দিকে কলকাতার আবির্ভাব হয়েছে। তার আগে তো কলকাতার নামও ছিল না হয়তো, তাই না? তো বাবা বলছেন मोस्ट बिलवेड गॉडफादर, क्राइस्ट को गॉडफादर नहीं कहेंगे, जानते हैं क्राइस्ट मैसेंजर है, परम पिता परमात्मा ने उनको भेजा है, आते हैं निराकारी दुनिया से, उनको गॉडफादर नहीं समझते, তাই না? গত রবিবারের মুরলি মনে আছে না? বাবা কি বলল? যে ধর্মসত্তা আর রাজ্য সত্তা, স্বরাজ্য উপরে অধিকারী সত্তা, তাই না? এই দুটো সত্তা যখন সত্যতেতা যুগের রাজাগুলোর নিজের কাছে ছিল,
তখন কোনো ধর্মপিতার প্রয়োজন ছিল না। কিন্তু যখন রাজাগুলোর মধ্যে ধর্মের শক্তি কম হতে লাগলো আর স্বরাজ্য বা ইন্দ্রিয়গুলোর উপরে শাসন কম হতে লাগলো, তখন দাপরের থেকে ধর্মপিতাগুলোকে নামা শুরু হতে হলো। কেননা ধর্মকে তো তুলে ধরতে হবে। ধর্মগ্লানি তো শুরু হয়ে গেছে, ধর্মভ্রষ্ট কর্মভ্রষ্ট তো शुरू हो ही गए। तो प्रिसेप्टर समझते हैं हिंदुओं को पता नहीं है हिंदू धर्म कब और किसने स्थापन किया। हिंदू धर्म तो है नहीं, आदि सनातन देवी देवता धर्म है। आदमशुमारी जनगणना में अगर हमसे पूछते हैं तो हम कहेंगे हम तो ब्राह्मण हैं। इस समय हम कोई हिंदू थोड़े हैं, इस समय हम हैं ही ब्रह्मा मुख वंशावली ब्राह्मण। परंतु तुम भूल ब्राह्मण धर्म बताएंगे तो फिर भी हिंदू में डाल देंगे। वहाँ स्वर्ग में तो आदमशुमारी होती नहीं, क्योंकि है ही एक देवी देवता धर्म, तो पूछने की दरकार ही नहीं। यहाँ बहुत धर्म है इसीलिए पूछते हैं, তাই না? দেবী দেবতা ধর্ম, সেখানে তো এক ধর্ম, তো কে কার ধর্ম জিজ্ঞাসা করবে? এখানে তো ধর্ম ফর্ম ফিল আপ করতে হয় যে তুমি কোন ধর্মে। यह सब बातें बाप बेट समझाते हैं, तो बुद्धि से बाप को याद करना है। वो है ही निराकार और उनका एक ही नाम है। ब्रह्मा विष्णु शंकर के भी आकारी चित्र देखने में आते हैं। शिव का कहाँ है? समझते भी हैं कि यह भगवान है। हम अपने को भगवान कहला नहीं सकते। आत्माएं तो पुनर्जन्म लेती हैं, ऐसे नहीं बाप भी पुनर्जन्म लेते हैं, তাই না? আত্মা সো পরমাত্মা, কি করে হবে? পরমাত্মার পুনর্জন্ম নেই, তার তো সংসারের সম্পর্কে কোনো জ্ঞানই নেই, আর आत्मा तो पुनर्जन्म नीते थाके। अभी तुम तीनों लोकों को जानते हो, इसीलिए तुम्हारा त्रिलोकी नाथ नाम है। जानने वाले ही नाथ हुए। तुमको अब त्रिलोकी का ज्ञान है। तुम ब्राह्मण जानते हो और कोई भी जान न सके। सतयुग में यह ज्ञान ही नहीं रहता, यह सिर्फ तुमको मिलता है, इसीलिए तुम्हारा नाम वाला है। दिलवाड़ा मंदिर में शिव आदि देव आदि देवी और तुम बच्चे हो, क्योंकि तुम अभी सर्विस करते हो। दिलवाड़ा मंदिरे आदि देव के देखानो হয়েছে, आदि देवी के देखानो হয়েছে, তাই না? আর 108 তপস্বী দেখানো হয়েছে, আর উপরে স্বর্গের দেবী দেবতা রাস করতে দেখানো হয়েছে, তাই না? तो बाबा बोलছেন बाप आते हैं पतितों को पावन बनाने, तो तुम बच्चों की मदद लेते हैं। बाप कहते हैं जो जो मेरे मददगार बनते हैं उन्हों को मैं जानता हूँ। यह तो कोई भी समझ सकते हैं, जिसकी एवज फिर तुमको स्वर्ग का मालिक बनाते हैं, তাই না? বাবা বলছে আমিও চিনে রাখি যে কে আমার মদতগার হয়েছে, আর সেই অনুযায়ী তাকে আবার স্বর্গের আমি গিফট দিয়ে দিই। কেন স্বর্গের গিফট তো এক মতন সবাই পাবে না, কেউ রাজা, কেউ প্রজা, কেউ দরবারি, কেউ দাস দাসী, কত রকম হবে। स्टूडेंट सब एक जैसे तो नहीं होंगे। शिव बाबा की दुकान है मनुष्य को देवता बनाने की, फिर उनमें नंबरवार है। महारथियों का सेंटर जरूर अच्छा चलता होगा, समझेंगे अच्छे सेल्समैन हैं। शिव बाबा के सब दुकान हैं, तुम अविनाशी ज्ञान रत्नों का व्यापार करते हो, তাই না? সেন্টার হলো শিব বাবার দোকান। কোন দোকান? এখানে জ্ঞানের রত্নের দোকান, তাই না? যেরকম বাবা মাঝে মাঝে বলে না অব্যক্তবাণীতে, কিরানা স্টোরে সবাই ঢুকবে
কিন্তু হীরে রত্নের দোকানে সবাই ঢোকে না, সেখানে ভিড় হয় না, তাই না? কেননা সে খরিদ করা সবার পক্ষে সম্ভব হয় না। तो यह बाप कितना साधारण है, कितना फर्क है सच और झूठ का। सच बताने वाला तो एक ही बाप है, बाकी सब झूठ ही झूठ है, बड़े ते बड़ी झूठ। जो श्रीमत देने वाले परम पिता परमात्मा को सर्वव्यापी कह देते, তাই না? মানুষের মধ্যে ভগবান, ঠিক্কর ভিতর পাথর, পশু পাখির মধ্যে ভগবান। বাবা বলছেন এই হলো সবচেয়ে বড় झूठ হলো। आगे तो बेअंत कह देते थे, रावण कौन है, कब से आए, यह भी कोई नहीं जानते। रावण को वो लोग त्रेता में ले गए, श्री कृष्ण को द्वापर में ले जाते, सतयुग को तो जानते ही नहीं। राम सीता थे त्रेता में, वहाँ रावण की तो बात ही नहीं उठ सकती, তাই না? বেশিরভাগ শাস্ত্র পুরাণ তেতা যুগের কথা লেখা, দাপর যুগের কথা লেখা, শতযুগের কোনো কথা লেখা নেই। শুধু বলবে সত্য তেতা দাপর, কিন্তু শতযুগের কোনো কাহিনী লেখা নেই। শুধু বলেছে শতযুগে লক্ষ্মীনারায়ণ ছিল, বেশ এইটুকু, তার আগে আর কোনো গল্প জানাই নেই। सब यहाँ की बातें हैं, यह तो एक गपोड़ा लगा दिया है, कोई को समझाओ तो फिर कह देते यह इन बीके की कल्पना है, তাই না? নিজেরাই শাস্ত্রতে বলে যে সত্য তেতা দাপর কলি 4 যুগ আছে, ঠিক আছে, সঙ্গম যুগ নাই মানো, নিজেরাই বলে। আবার শতযুগের কথা বললে বলবে বিকেরা তো কল্পনা করে, তাই না? সব ধর্মের মধ্যে জন্নত, বহিস্ত, প্যারাডাইজ, হেভেন, আল্লাহর বাগিচা, তাই না, বলে সব স্বর্গের কথা বলা আছে, তাও বলবে বিকেরা গল্প করে, তাই না? তো অদ্ভুত না? कोई को समझाओ तो फिर कह देते यह इन बीके की कल्पना है। अब बच्चों को समझाया गया है, पॉइंट्स निकलती है, वो धारण करनी है, जहाँ भी है पॉइंट्स मंगाकर पढ़ना चाहिए, ऐसे नहीं कि फुर्सत नहीं, তাই না? যতই ব্যস্ত আছি, কোথায় বেড়াতে গেছি, কোথায় আত্মীয় স্বজনের পার্টিতে গেছি, তাই না, বাবা বলছেন যাই হয়ে যাক না কেন কিছু তো সময় বের করে, তাই না? বাবা আজকে কি বলেছে আমাকে, এইটুকু পয়েন্টস তো জোগাড় করে পড়ে নিতে পারো, তাই না? अरे गडली स्टूडेंट कहे हमको फुर्सत नहीं तो उनको क्या कहेंगे, তাই না? বাবা যখন এই মুরলি চালনা করেছে, সাকার মুরলি, তখন তো আরোই অসুবিধা ছিল। তখন তো দিদিরা সাকার মুরলি তো জেরক্সও হতো না, তখন তো প্রিন্টই হতো না, তাই না? সাকার মুরলিগুলো কীভাবে দুনিয়াতে আসলো? সব বাবার বাচ্চারা লিখতো। তখন বাবার বাড়িতে টাইপরাইটারও ছিল না, বা কোনো রকমের প্রিন্টার ছিল না, তাই না? তো ভাবো যে কেউ লিখছে, যে প্রথম লাইন তুমি লিখবে, সেকেন্ড লাইন ও লিখবে, থার্ড লাইন ও লিখবে, এই রকম করে করে লিখতো, তাই না? তো সেই সময়েও দেখো জোগাড় করে শুনতে হবে, তাই না? কথা আছে না, জানকী দাদির বায়োগ্রাফি হয়তো আপনারা শুনেছেন কি না। জানকী দাদি মুরলি কোথায় থেকে নিত, কার জানা আছে? বাথরুমের, তাই না, যে নালি থাকে না, সেটাকে দিয়ে দাদি মুরলি নিত, বাথরুমে বসে দাদি মুরলি পড়ত। ভাবো, দাদিকে যখন বাবা পাঠালো, বিদেশ পাঠালো, তো দাদি বললো মুরলি কী করে পাবো? তো দাদা মানে ওই পাঠাতো না পোস্টে, ওই যে 4 কোনার ক্যাসেট হতো, তারপরে বাবা ক্যাসেট পাঠাতো, মুরলি টেপ করা শুরু হলো। প্রথমে ওই ছোট্ট রেডিওর মতন ট্যাপ রেকর্ডার হতো না, একটু প্রেস করে দিলে ট্যাপ হতো, তাই না? তো আগে থোড়ি না বাবার বাড়ির সময় এত সুবিধা ছিল, আর এখন তো কত সুবিধা,
তাও যদি বলবো যে সারাদিনে মুরলি একটু পয়েন্ট শোনার জন্যে বা পড়ার জন্যে ফুরসত নেই, তাহলে আর কি বলা হবে তাকে, তাই না? तो कोई को धारण कैसे करा सकेंगे, इतनी अथाह पॉइंट चलती है। वो अगर मुरली नहीं सुनेंगे अथवा नहीं पढ़ेंगे तो धारणा कैसे होगी। यह तो एजुकेशन है। सुप्रीम टीचर पढ़ाने वाला एक है, अगर मुरली नहीं सुनेंगे तो पॉइंट सुना कैसे सकेंगे। यह तो बच्चे समझते हैं बाप जन्म मरण रहित है, वो पुनर्जन्म नहीं लेते, परंतु उनकी जयंती मनाते हैं। এই জন্যে বাবা বলে না যে যদিও বা শিব বাবা পুনর্জন্ম নেয় না, কিন্তু ওর জয়ন্তী পালন হয়। ওই জন্যে সিস্টেম আছে, যখন দেবী দেবতাদের মন্দির বানায় তো আগে মন্দির বানাবে, পরে দেবী দেবতাকে প্রবেশ করে স্থাপনা করাবে। কিন্তু যখন শিব মন্দির বানাবে তো আগে শিবলিঙ্গ স্থাপনা হবে, পরে মন্দির তৈরি হবে, তাই না? এখন তো যা খুশি করে, হয়তো এখন হয়তো ব্রাহ্মণরা নিজেই ভুলে গেছে যে নিয়ম কানুন কী আছে, তাই না? কিন্তু তার মানে কি, যে আগে শিব বাবা আসে, পরে শিব বাবার সব কিছু স্থাপনা হয়। আর দেবী দেবতারা আগে শতযুগের মন্দির স্থাপনা হয়, পরে দেবী দেবতা এন্ট্রি করে, তাই না? তো দেখো কত ইয়াদগার, শাস্ত্রের একদম সিস্টেম সব বলাই আছে। কেননা শাস্ত্র কে লিখেছে? আমরাই তো লিখেছি না। তো সব জ্ঞানগুলো মাথায় কিছু কিছু তো মনে থাকে, তবে তো লিখেছে না। তো यह तो शिव जयंती को भी ख़त्म करते जाते हैं, তাই না? কেননা শিবরাত্রির তো কোনো ছুটিই থাকে না, তাই না? সেদিন অফিস থাকবে, স্কুল থাকবে, জন্মাষ্টমীর দিন ছুটি দেবে, রামনবমী ছুটি দেবে, কিন্তু শিবরাত্রির দিন ছুটি থাকে না। তো বাবা বলছেন দেখো যে সারা পৃথিবীর উদ্ধার করলো, তার কোনো মানই নেই, তাই না? तो अब कौन बताए शिव का जन्म कैसे हुआ, क्या किया होगा, তাই না? এমন কি মহান কাজ করেছে এই শিবলিঙ্গ যে এত পুজো হচ্ছে, তাই না? নিশ্চয়ই তো কোনো মহান কাজের জন্যে তো পুজো হয়। তো এত মন্দির, এত স্থাপনা, প্রত্যেক গ্রাম শহরে শিবের মন্দির, এমন কি এমন অদ্ভুত কর্ম করেছে সেটা তো একটু জানার दरकार আছে না। तो क्या किया होगा, गीता में श्री कृष्ण का नाम डाला है, परंतु उसी रूप से तो आ न सके। श्री कृष्ण को वैकुंठ नाथ कहेंगे, त्रिलोकी नाथ नहीं। तो वैकुंठ अथवा स्वर्ग यहाँ ही था, श्री कृष्ण भी यहाँ था। राधे कृष्ण कोई भाई बहन नहीं थे, दोनों अलग अलग अपनी अपनी राजधानी में थे, তাই না? লোকেরা দেখো রাধা কৃষ্ণের নামে কত কলঙ্ক লাগাল। বাবা বলছেন আরে রাধা তো অন্য রাজ্যের রাজকুমারী ছিল, তাই না? কৃষ্ণ তো মহারাজকুমার ছিল, তাই না? बच्चों ने साक्षात्कार किया है कैसे स्वयंवर होते हैं। बाबा ने शुरू में तुमको बहुत बहलाया था, अकेले अंदर भट्टी में पड़े थे, कोई मित्र संबंधी आदि से नहीं मिलते थे, तो बाबा ने बहुत दिखाया, फिर भी पिछाड़ी में तुम बहुत देखेंगे, তাই না? বাবা বলেছে না যে যেরকম শুরুতে বাবা সব সাক্ষাৎকার করাতো, কেননা বাবার কাছে সেবার জন্য আর কোনো সামগ্রী ছিল না, তো সাক্ষাৎকার করাতো। তো লাস্টের সময়েও সব সামগ্রী ফেলিওর হয়ে যাবে, তখন আবার বাবা সাক্ষাৎকারের মাধ্যম বানাবে, তাই না? বাবা সাক্ষাৎকার করিয়ে সব তার কাজকর্ম করাবে। फिर भी पिछाड़ी में तुम बहुत देखेंगे समझेंगे, हम जैसे बैकुंठ में बैठे हैं, তাই না? লাস্টের সময় কি সাক্ষাৎকার করবে যে আমি তো শতযুগে বসে আছি, তাই না?
তখন আর এই কলিযুগ বিনাশ হচ্ছে, সেইগুলো কি আর কষ্ট হবে? কোনো কষ্টই হবে না তখন। বাবা এত সূক্ষ্মবতনে ট্রান্সে টেনে নিয়ে এত খেলপাল দেখাবে যে দুনিয়ার বিনাশ তার কোনো কষ্ট হবে না। সে খুশি খুশিতে সব ভক্ত আত্মাগুলোকে উদ্ধার করা শুরু করে দেবে, তাই না? বাবা তাকে সাক্ষাৎকার করার। अंत के समय मनुष्य हैरान होते हैं, बहुत आफतें आनी हैं, इनको कहा जाता है अति খুনে নাহক, তাই না? তো লাস্টের সময় কি হবে? খুনে নাহক খেল হবে। বলে না যে মহাভারত যুদ্ধের শেষে কি হয়েছিল? চারিদিকে রক্ত আর রক্ত আর মোড়া ভাসছিল রক্তের মধ্যে মোড়া, তাই না? তো কেমন ছিল সে দৃশ্য? তো এই দৃশ্য তো এই লাস্টের সময়েরই তো বলা দৃশ্য না। तो दुनिया नहीं जानती, ऐसे भी नहीं वो गवर्नमेंट कोई मत लेगी, अभी तो सबका विनाश होना है। तुम अविनाशी बाप से अविनाशी पद पा रहे हो, भल प्रजा में आए तो भी अहो सौभाग्य, वहाँ सुख ही सुख है, यहाँ है दुख ही दुख। अब बाप पढ़ाने आए हैं तो पढ़ना भी चाहिए ना, भल काम है। বাবা বলছেন ভলে অনেক কাজকর্ম আছে, কিন্তু কি করবে? হাত কাটে দিল ইয়াডে, মানে কাজে কর্মে হাত থাকবে আর দিল কোথায় থাকবে? বাবার কাছে। बुद्धि योग बाप के साथ लगा हुआ हो, गृहस्थ व्यवहार में रहते हुए याद उनको करना है। अरे बाप स्वर्ग का मालिक बनाते हैं, क्या समझते हो? 21 जन्म राजाई करते हो, তাই না? বাবা বলছেন গৃহস্থিতে থাকো, কাজকর্ম করো, বাবাকে ইয়াদ করো। আরে বাবা তোমাকে 21 জন্মের রাজাই দিচ্ছে, তোমাকে স্বর্গে নিয়ে যাচ্ছে, আর কি চাই তোমার? तो कोई फिक्र की बात नहीं, यहाँ तो देखो मनुष्यों को कितना फिक्र रहता है, वहाँ फिक्र होता नहीं। तुम वहाँ प्रारब्ध भोगते हो, परंतु वहाँ यह भी पता नहीं पड़ेगा, তাই না? সেখানে প্রারব্ধ ভোগ করব, কর্মফল ভোগ করব, কিন্তু কর্ম তো আর মনে থাকবে না, তাই না? সে তো এই জন্মেও কোন কর্মের ফল ভোগ করছি সেটা কি আর মনে আছে, তাই না? তো বাবা বলছেন यह नॉलेज तुमको अभी है कि हम अविनाशी बाप से वर्षा ले रहे हैं, फिर ऑटोमेटिकली हम राजधानी का वर्षा लेते रहेंगे। এখন জ্ঞানের বর্ষা নিচ্ছি, তারপরে কি নেব? রাজাইর বর্ষা নেব। ऐसे नहीं कि दान पुण्य करने से राजा बनेंगे, नहीं, इस समय के पुरुषार्थ की वो प्रारब्ध है। तो कितना पुरुषार्थ करना चाहिए जिससे 21 जन्म की प्रारब्ध बनती है? वहाँ पुरुषार्थ प्रारब्ध की बात होती नहीं, वहाँ कोई अप्राप्त वस्तु नहीं जिसके लिए पुरुषार्थ करना पड़े, তাই না? মানুষ পুরুষার্থ মেহনত করে কিসের জন্য? কার কাছে শরীর ভালো নেই তার জন্যে মেহনত করতে হয়, এই ডক্টরের কাছে দৌড়াও, ওখানে দৌড়াও, ওখানে দৌড়াও। কার কাছে ধন নেই, ধনের জন্যে দৌড়াও। কার কাছে মন ভালো নেই তো সাইকিয়াট্রিস্ট কাছে দৌড়াও, তাই না? তো যা নেই তার জন্যে দৌড়ায়, সেখানে কিসের জন্যে মেহনত করবে? অপ্রাপ্তি তো কিছুই নেই, সবই তো সবার কাছে আছে, তাই না? শুধু খুশি আনন্দে রাস করবে, आनंद করবে, তাই না? तो सब धनवान हैं। यहाँ मनुष्य पढ़ते हैं कि हम जज बने, डॉक्टर बने, वहाँ तो न जज न डॉक्टर आदि होते हैं। কেমন দুনিয়া হবে দেখো, না কোর্ট হবে, না জজ হবে, না উকিল হবে, না ডক্টর হবে, না নার্স হবে, না হসপিটাল হবে, না পুলিশ হবে,
না দোকান বাজার হবে, না বাজার মার্কেটে গিয়ে সবজি কিনে আনতে হবে, দেখো কি মজা, না চাষ কাজ করতে হবে, তাই না? সব কিছুর থেকে বাবা একদম ফ্রি করে দিয়েছে, তাই না? যেরকম ছোটোবেলায় থাকে না, না বাজার করতে যেতে হবে, না পড়াশোনা করতে যেতে হবে, তাই না? এখনও তো তাও 3 বছর বয়স থেকে নার্সারিতে গিয়ে ঢেলে দিয়ে চলে আসে। আগে তো 5 বছর পর্যন্ত তো মজাতে যেত না, কোনো ব্যাপার ছিল না, খেলাধুলা করো, আনন্দ করো, কোনো ব্যাপার না, তাই না? তো শতযুগে তেমন থাকবে, কারোর জন্যে কোনো কাজ থাকবে না, তাই না? যখন মধুবন যায় না, তো যারা ভাইগুলো সব চাকরি টাকরি করতে থাকে, তো তারা বলে, ও দিদি কি বলবো, মনে হচ্ছে পাখা লেগে গেছে, তাই না? কি ফ্রি, মাথাগুলো কি ফ্রি, আর রান্না করতে হবে না, ঝাড়ু পোছা করতে হবে না, শুধু খাবো আর ক্লাস করব আর মেডিটেশন করব আর ঘুরে বেড়াবো, কোনো ব্যাপারের কোনো কষ্টই নেই বাবার বাড়িতে, শুধু পিকনিক আর পিকনিক করে দিনকাল কেটে যাবে, তাই না? ওই জন্যে তো মধুবনে তো ভালো লাগে। কেন মধুবনে তো ভালো লাগে? কোনো রকমের মেহনত নেই, তাই না? তো বাবা বলছেন, वहाँ तो न जज न डॉक्टर आदि होते, वहाँ कोई पाप करते ही नहीं, তাই না? সেখানে কোনো ভুলও হবে না, কোনো পাপও করবে না, যে মন খারাপ হবে, বসে আফসোস করবে, বা মুড অফ হবে, বা মন অপসেট হবে, কিছুই হবে না এইসব, তাই না? वहाँ कोई चोर चकारे भी होगा नहीं, তাই না? বলে না যে লাস্ট যে হিন্দু রাজা ছিল, লাস্টে হিন্দু রাজা ছিল না পৃথ্বীরাজ চৌহান, সে তো আজকে থেকে হয়তো 1100-1200 বছরের আগের কথা, তাই না? তখনও নাকি ভারতবর্ষে কেউ তালা লাগাতো না, কারো বাড়িতে তালা হতো না, তাই না? তো চিন্তা করো কেমন দুনিয়া ছিল, তাই না? মাউন্ট আবুতেও আগে তালা সিস্টেম ছিল না, তাই না? এগুলো সব 2000-এর পর থেকে তালা সিস্টেম করেছে, না হলে কোনো রুমে তালা পড়তো না। আর যখন প্রকাশমণি দাদির রাজত্ব ছিল, তাই না, সেখানকার রাজস্থানী বউগুলো তো ঝাড়ু মোছা করতো, কোনো ভাই বোনেরা গিয়ে ওখানে ঝাড়ু মোছা পরিষ্কার করতো না, সব রাজস্থানী বউগুলো, সব লেবারগুলো আসতো, ওরা কাজ করতো। আপনি বিশ্বাস করবেন না, আপনার সোনার আংটি পড়েছে, সোনার চেন পড়েছে, সোনার ব্যাচ পড়েছে, ওরা 50 বার এসে আপনাকে খুঁজে খুঁজে, মানে যেই খাটের তলার থেকে পেয়েছে তাকে সে 50 বার করে খুঁজে এসে সে কিন্তু তার হাতেই দিয়ে যাবে, চোরই হতো না, তাই না? কিন্তু 2000-এর পর থেকে, তাই না, চোরির সমস্যা আসা শুরু হয়ে গেল। তখন প্রকাশমণি দাদি বলল, আমার রাজস্থানী বউগুলো চুরি করিনি, তোমাদের যা পার্টির লোক এনেছো তাদের মধ্যে দেখো কে চোর আছে, আমার এইগুলো কেউ চুরি করবে না, তাই না? সত্যি তাই, আমার নিজেরই আংটি পড়ে গেছিল, সোনার আংটি, যেটা সমর্পণের আংটি, সেটাই আমাকে, আমার তো হোশই নেই যে পড়ে গেছে। তারপরে সেখানে কি হয়, মধুবনে সারাক্ষণ তো ঘুরে বেড়াই, তো বিছানায় তো থাকি না, ইয়া তো রাতে ইয়া তো দুপুরে 1 ঘন্টা, তাই না? তো সে বেচারি এসে খুঁজে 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 তারপরে পাশের বাড়িতে বলে গেছে যে ওনাকে বলে দেবে একটু থাকবে, আমি অমুক সময়ে আসবো, ওনার আংটি পড়ে গেছে, তাই না? তারপরে গিয়ে সে দিয়ে গেছে, চিন্তা করো, তাই না? তো মধুবনেও আজকেও এইরকম অবস্থা। তাহলে ভাবুন আগের দিনকাল কেমন ছিল, যখন আজকে থেকে 1100 বছর আগে পুরো ভারতেই কোথায় কোনো তালাই ছিল না, তাই না? তো বাবা বলছেন, वहाँ कोई चोर चकार होगा नहीं, তো 5000 বছর আগে চোর আর কি, তাই না? तुम सारे विश्व के मालिक बनते हो, বলে না যে শতযুগে গুলজার দাদি সব সাক্ষাৎকার করেছে না, যে সেখানে তো দরজা জানলাও হবে না, পর্দা থাকবে শুধু,
তাই না? পশু পাখি পর্যন্ত এত মর্যাদিত হবে যে তারা কোথায় বাড়ির ভিতরে ঢুকে গিয়ে নোংরা করবে না, তাই না? তো চিন্তা করো, মানুষ তো মানুষ, দেবতা তো দেবতা, পশু প্রাণী পর্যন্ত কত মর্যাদিত হবে, তাই না? तो तुम सारे विश्व के मालिक बनते हो, कोई बात की परवाह नहीं रहती, তাই না? যেরকম ছোটোবেলায় কোনো পরবাই থাকে না, তালা লাগলো, কে খেলো, কে কী করলো, কোনো পরবাহ নেই, শুধু খেলা আর খেলা, তাই না? তো সেই রকম জীবনকাল হবে, কোনো কিছুর পরবাহ থাকবে না, কি খেতে হবে, হ্যাঁ সেই আমার নাতিপতি কি খাবে, আমার ছেলে কি করবে, বাড়ি করে দিতে হবে, তাই না? অত কথা ভাবতে হবে না, তাই না? কোনো জিনিসের কোনো কথার কোনো পরবাহে থাকবে না। অন্ন আদি পর पैसे लगते नहीं, তাই না? সবার কাছে এত থাকবে, তাই না? আমার এরিয়াতে এটা বেশি, আমি তোমাকে গিয়ে গিফট দিয়ে আসলাম, সবাইকে বিলি করে আসলাম, তাই না? ইভেন হয়তো আপনারা জানেন কি না, যখন আপনারা হয়তো ছোট ছিলেন, যখন গ্রাম্য সভ্যতা থাকতো, তাই না? তখন কি হতো, গ্রামের কোথায় বাড়িতে একটু ভালো কিছু সবজি বানিয়েছে, হ্যাঁ অন্য পাশের বাড়ির বাচ্চাগুলো আছে, তো সে বাচ্চাদের জন্য গিয়ে গিয়ে সবজি দিয়ে আসবে, যে আমাদের বাড়ি ভালো সবজি হয়েছে, এই বাচ্চার জন্যে দিয়ে গেলাম, তাই না? তো সেই রকম দিনকাল এই কলিযুগের শেষে ছিল। তাহলে ভাবুন, সেই সময় বাবা বলে না, সেখানে বাজার মার্কেট হবে না, সেখানে বিনিময়ে প্রথা হবে, তাই না? যে আমি, আমার কাছে বেশি হয়েছে, আমি সবাইকে বিলি করলাম, ওর কাছে ওর বাগানে বেশি কিছু হয়েছে, সে বিলি করলো, তাই না? তো সেখানে শুধু গিফট দেবা নেবা, শুধু বিনিময়ে প্রথা হবে, সেখানে কোনো মুদ্রা প্রচলন হবে না, কোনো বাজার করতে যেতে হবে, তাই না? তো ভাবো সে কীরকম সে সুন্দর জগতে ভগবান নিয়ে যেতে চাইছে। अन्न आदि पर पैसे लगते नहीं, यहाँ भी बाबा के होते 8-10 आने मन अनाज मिलता था, তাই না? বাবা বলছে আগে কি লোকেরা চাল ডাল কিনতো নাকি, তাই না? গ্রামের যে জায়গা হতো না, ইভেন আমারও ছোটোবেলায় আমি দেখেছি যে চাল ডাল আবার বিক্রি হয় নাকি, তাই না? সেইগুলো তো নিজেদের বাড়িতে হয়, তাই না? চাল ডাল যে কিনতে হয়, এগুলো তো শহরি সভ্যতাতে এসেছে, তাই না? গ্রামের অনেক সভ্যতাতে, ইভেন কলিযুগের শেষের দিকেও মানুষ কোনো দিন চাল ডাল কিনতো না, তাই না? ভাণ্ডার ঘরগুলোতে তো সে 2 বছর 3 বছর পুরনো চাল পড়ে থাকতো, তাই না? এতটা থাকতো কলিযুগেরও শেষে, তাই না? এত সস্তা ছিল সব কিছু। তাহলে ভাবুন সত্যযুগে কী ছিল, তাই না? तो उनसे आगे क्या होगा, अब तो कितनी महंगाई है, তাই না? একটা গল্প আছে না, যে কি বলে ওটা, রামায়ণেরই একটা কোনো এপিসোড আছে, সেখানে বলা আছে যে কলিযুগের যে নিশানিগুলো সেখানে বলা আছে, তো সেখানে সেই কলিযুগের নিশানি বলেছে যে খাবার প্যাকেটে বিক্রি হবে, জল প্যাকেটে বিক্রি হবে, তখন বুঝবে কলিযুগের শেষকাল, তাই না? তো সেটা কি আর বাকি আছে, তাই না? এখন তো আরও বেশি, এখন তো নিজেরা বানায় না, এবার বিরিয়ানি আনিয়ে নিল, জোম্যাটো করে দিল, কী করে দিল, বাড়ি খাবার পৌঁছে গেল, তো আর বাকি আছে ওইগুলো হবা? সব তো এইগুলো লাস্টের সময়ের পরিণতি, এইগুলো তো আগে থেকেই শাস্ত্রতে বলে দিয়েছে, তাই না? तो अर्जुन महंगाई और बढ़ेगी, फिर सस्ताई हो जाएगी, ड्रामा अनुसार सब कुछ तुमको मिलना है, उनकी मदद से तुमको राजधानी मिलती है, 2 बंदर लड़ते हैं, मक्खन तुमको मिलता है, তুমি শুধু এইরকম রাজনীতি কেউ শিখিয়েছে? তুমি শুধু বসে বসে রাজ্য করো, আর তোমার জন্যে রাজ্য তৈরি করে আমি দিয়ে দেবো, তুমি রাজা হয়ে যাবে, তোমাকে কিচ্ছু করতে হবে না। আর বেচারাগুলো দেখো, ভোটের জন্যে কেউ ভোটের বাক্স নিয়ে দৌড়াচ্ছে, তাই না? তো বেচারাগুলোর কি কষ্ট হচ্ছে ভাবো,
কত রকম বেচারা কষ্ট করছে রাজা হবার জন্যে, তাই না? আর এই রাজনীতি দেখো ভগবানের, হ্যাঁ, কত সুন্দর রাজনীতি। তুমি শুধু নিজেকে যোগ্য তৈরি করো, তুমি অটোমেটিক রাজা হবে, তাই না? तो बंदर लड़ते हैं मक्खन तुमको मिलता है, दुनिया थोड़े ही जानती है कि तुमको पढ़ाने वाला कौन है, यह है भी गुप्त बेश में, তাই না? বাবা তো চোখেও দেখা যায় না, তাই না? কেউ নতুন এসে যদি বসে, যদি বলা হয় ভগবান পড়াচ্ছে, সে এদিক ওদিক তাকাবে, কোথায় রে ভাই ভগবান, কই তো দেখতে তো পাচ্ছে না, কোথায় পড়াচ্ছে, তাই না? তো সে তো আছে গুপ্ত রূপে, তাই না? तो तुमको एक सेकंड में वैकुंठ की राजधानी दे देते हैं, खुदा दोस्त की कहानी है ना, यह महिमा बाप की है। अच्छा, मीठे मीठे सिकी लधे बच्चों प्रति मात पिता बाप दादा का याद प्यार और गुड मॉर्निंग, रूहानी बाप की रूहानी बच्चों को नमस्ते, रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते, सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के रास्ते। धारणा के लिए मुख्य सार। 1 नंबर, अच्छा होशियार सेल्समैन बन। अच्छा होशियार सेल्समैन बन, अविनाशी ज्ञान रत्नों का, अविनाशी ज्ञान रत्नों का व्यापार करना है। अविनाशी ज्ञान रत्नों का व्यापार करना है। अविनाशी प्रारब्ध बनाने के लिए, अविनाशी प्रारब्ध बनाने के लिए अपना बुद्धि योग, अविनाशी प्रारब्ध बनाने के लिए अपना बुद्धि योग एक बाप से लगाना है। अपना बुद्धि योग एक बाप से लगाना है। दूसरा, पास विथ ऑनर होने के लिए, पास विथ ऑनर होने के लिए सच्चा सच्चा आशिक बनना है। सच्चा सच्चा आशिक बनना है। निरंतर एक माशूक की याद में रहना है। निरंतर एक माशूक की याद में रहना है। वरदान, सर्वशक्तिमान के साथी बन। सर्वशक्तिमान के साथी बन, सर्व के प्रति शुभ भावना रखने वाले, सर्व के प्रति शुभ भावना रखने वाले, चिंतन व चिंता मुक्त भव। चिंतन व चिंता मुक्त भव। कई बच्चे चिंतन करते हैं, कई बच्चे चिंतन करते हैं कि फलाने की बीमारी ठीक हो जाए।
कि फलाने की बीमारी ठीक हो जाए। बच्चा व पति ज्ञान में चल जाए। बच्चा व पति ज्ञान में चल जाए। धंधा ठीक हो जाए। धंधा ठीक हो जाए। यह भावना तो अच्छी है। यह भावना तो अच्छी है, लेकिन आपकी यह चाहनाएं पूर्ण तब होगी जब स्वयं हल्के हो। जब स्वयं हल्के हो, बाप से शक्ति लेंगे। जब स्वयं हल्के हो, बाप से शक्ति लेंगे। इसके लिए बुद्धि रूपी बर्तन खाली चाहिए। इसके लिए बुद्धि रूपी बर्तन खाली चाहिए। सभी का कल्याण चाहते हो, सभी का कल्याण चाहते हो, तो स्वयं शक्ति रूप बन। तो स्वयं शक्ति रूप बन। सर्वशक्तिमान के साथी बन। सर्वशक्तिमान के साथी बन। शुभ भावना रख चलते चलो। शुभ भावना रख चलते चलो। चिंतन व चिंता मुक्त बनो। चिंतन व चिंता मुक्त बनो। बंधन में नहीं फंसो। बंधन में नहीं फंसो। तो बाबा बोलছেন, যদি চাও যে কারো বিমারি ঠিক হয়ে যাক, কেউ জ্ঞানে চলুক, বা কারো ধন্দাধরি ঠিক হয়ে যাক, তো বাবা বলছেন বসে বসে দুশ্চিন্তা করতে হবে না, বা বাবার কাছে শুধু বলতে হবে না, কিন্তু কি করো, বাবাকে সাথী বানিয়ে বাবার থেকে শক্তি নিয়ে সকাশ দাও, তাই না? তো বাবা বলছেন চিন্তা করো না, চিন্তন করো, সকাশ দাও, তাই না? তো সব ঠিক হয়ে যাবে। स्लोगन, जो प्रश्नों से पार रहते हैं, जो प्रश्नों से पार रहते हैं, वही सदा प्रसन्न चित्त रहते हैं। वही सदा प्रसन्न चित्त रहते हैं। তো বাবার কত সুন্দর কথা, তাই না? যার মনে কোনো ব্যক্তির ব্যবহারে বা কোনো পরিস্থিতির প্রতি কোনো রকমের কেন আসে না,
क्या, क्यों, कैसे, कब, कहाँ কোনো প্রশ্ন আসে না, সব অ্যাকসেপ্টেড। ব্যক্তি যা ব্যবহার করছে অ্যাকসেপ্টেড, পরিস্থিতি যা আসছে অ্যাকসেপ্টেড, তাই না? তো বাবা বলছেন সে কেমন থাকবে? সদা প্রসন্ন চিত্ত থাকবে, তাই না? যা করার করো, প্রশ্ন করে লাভ কি, তাই না? আচ্ছা, ওম শান্তি।